Hi friends, welcome back to the another video. And today we unboxing hand blender. ఇది నేను ఫ్లిప్కార్ట్ లో పర్చేస్ చేశాను అండ్ ఈ రోజు దీన్ని అన్బాక్సింగ్ చేసి రివ్యూ చేద్దాం. ఇంకా ఎవరైనా సబ్స్క్రైబ్ చేసుకోకపోతే సబ్స్క్రైబ్ చేసుకోండి అండ్ బెల్ ఐకాన్ ఆన్ లో పెట్టుకోండి. నేను నెక్స్ట్ వీడియో పెట్టినప్పుడు నోటిఫికేషన్ వస్తుంది అండ్ అన్బాక్సింగ్ చూద్దాం. ఫ్రెండ్స్ ఇది బ్లెండర్ బాక్స్ ప్యాకేజింగ్ అయితే ఇలా వచ్చింది. ఇది నేను ఫ్లిప్కార్ట్ లో పర్చేస్ చేశాను అండ్ దీని మీద ఇన్ఫర్మేషన్ చూసుకుంటే ఇక్కడ బ్రాండింగ్ ఉంది బజాజ్ ఇన్స్పైరింగ్ ట్రస్ట్ అని చెప్పి. ఇక్కడ బ్లెండర్ ఇమేజ్ ఉంది. ఇక్కడ మోడల్ నెంబర్ ఉంది బజాజ్ మెజెస్టీ HM01 హ్యాండ్ బ్రీతర్ అని చెప్పి. అండ్ ఇక్కడ 250 వాట్స్ ఆఫ్ స్ట్రాంగ్ మోటార్ యూజ్ చేసామని చెప్పి ఇక్కడ ఇన్ఫర్మేషన్ ఉంది. అండ్ 2 years ఆఫ్ వారంటీతో వస్తుందని చెప్పి ఇక్కడ ఇన్ఫర్మేషన్ ఇచ్చారు. అండ్ ఇటు సైడ్ చూసుకుంటే ఇక్కడ MRP ఇన్ఫర్మేషన్ ఉంది 2800 అని చెప్పి ఇక్కడ MRP ఉంది. నేనైతే ఫ్లిప్కార్ట్లో దీన్ని 1000 రూపీస్లో పర్చేజ్ చేశాను అండ్ రెగ్యులర్గా అయితే 1700 అలా ఉంది. ఒకసారి చెక్ చేయండి, కింద డిస్క్రిప్షన్లో లింక్ ఇస్తాను. అండ్ ఇటు సైడ్ చూసుకుంటే సేమ్ ఇన్ఫర్మేషన్ హిందీలో ఉంది. అండ్ ఇటు సైడ్ చూసుకుంటే ఇక్కడ 3 ఇమేజెస్ ఇచ్చారు. 3 స్పీడ్స్ అండ్ ఎడ్జెట్ బటన్ అని చెప్పి ఇక్కడ ఇచ్చారు. SS డాంగ్ హుక్స్ అని చెప్పి ఇక్కడ ఇచ్చారు. SS కేక్ బ్రీతర్స్ అని చెప్పి ఇక్కడ ఇన్ఫర్మేషన్ ఇచ్చారు. అండ్ ఇక్కడ కస్టమర్ కేర్ నెంబర్ ఉంది. మీకు ఏమైనా క్వరీస్ ఉంటే కనుక వాళ్ళకి కాల్ చేసి ఇన్ఫర్మేషన్ తీసుకోవచ్చు. బాక్స్ పైన ఇన్ఫర్మేషన్ చూసుకుంటే స్టెయిన్లెస్ స్టీల్ డవ్ హుక్స్ అండ్ కేక్ బ్రీతర్స్ అని చెప్పి ఇక్కడ ఇచ్చారు. 3 స్పీడ్స్ కంట్రోల్స్ ఉన్నాయి అని చెప్పి ఇక్కడ ఇన్ఫర్మేషన్ ఇచ్చారు. 250 వాట్స్ మోటార్ యూజ్ చేశారని చెప్పి ఇచ్చారు ఇక్కడ. అండ్ దీన్ని అన్బాక్సింగ్ చేద్దాం. ఇప్పుడు ముందు అన్బాక్సింగ్ చేయగానే ఇవి హుక్స్ ఉన్నాయి, ఈ సైడ్కి పెట్టేద్దాం. అండ్ నెక్స్ట్ ఇది బ్లెండర్ ఉంది అండ్ సమ్ పేపర్ వర్క్ ఇచ్చారు దీంట్లో. ఇది వారంటీ ఇన్ఫర్మేషన్ ఇచ్చారు అండ్ యూజర్ గైడ్ ఒకటి ఇచ్చారు. అండ్ ఇది చూసుకుంటే బ్లెండర్ ఇది సార్ ఓపెన్ చేద్దాం. ఇది బ్లెండర్ అండ్ దానికి 2 sets ఆఫ్ హుక్స్ ఇచ్చారు. ఇవి 2 sets ఆఫ్ హుక్స్. ఫ్రెండ్స్ ఇది బ్లెండర్ అండ్ ఇక్కడ బజాజ్ అండ్ బ్రాండింగ్ ఉంది బ్లెండర్ మీద. అండ్ ఇది బ్లాక్ కలర్తో వస్తుంది, షైనింగ్గా ఉంది. అండ్ హుక్స్ ఇన్సర్ట్ చేయడానికి ఇక్కడ 2 హోల్స్ ఇచ్చారు. అండ్ దీని మీద ఇన్ఫర్మేషన్ చూసుకుంటే ఇక్కడ మోడల్ నెంబర్ అండ్ రేటింగ్ అని చెప్పి ఇన్ఫర్మేషన్ ఇచ్చారు దీంట్లో. అండ్ ఇక్కడ పట్టుకుని హ్యాండిల్ చేయడానికి ఒకటి హ్యాండిల్ ఇచ్చారు. అండ్ ఇక్కడ 3 స్పీడ్ కంట్రోల్స్ ఉన్నాయి, 1 2 3 ఇలా. మనకి ఏ స్పీడ్ కావాలంటే ఆ స్పీడ్ అడ్జస్ట్ చేసుకోవచ్చు. అండ్ వైర్ క్వాలిటీ చూసుకుంటే వైర్ క్వాలిటీ కూడా స్ట్రాంగ్గానే ఉంది, బాగుంది. అండ్ హుక్స్ ఎలా ఇన్సర్ట్ చేయాలంటే దీంట్లో ఈ హోల్స్లో ఇలా పెట్టి ఇలా ఇన్సర్ట్ చేస్తే సెట్ అయిపోతాయి ఇలా. ఆ తర్వాత ప్లగ్లో ఇన్సర్ట్ చేసి యూజ్ చేయాలి. అండ్ ఇవైతే కేక్ పర్పస్ యూజ్ చేస్తారు. ఈ బ్లెండర్ కేక్ పర్పస్ యూజ్ చేస్తారు, కేక్స్ ప్రిపేర్ చేయడానికి అలా క్రీమ్ ప్రిపేర్ చేయడానికి యూజ్ చేస్తారు. ఫ్రెండ్స్ ఇది బ్లెండర్ అండ్ దీనికి ఒకసారి పవర్ ఇచ్చి ఎలా వర్క్ అవుతుందో చూద్దాం. ఫ్రెండ్స్ ఇప్పుడు నేను దీనికి పవర్ ఇచ్చాను అండ్ నేను ఒక్కొక్క లెవెల్ పెంచుతాను, మీరు స్పీడ్ ఎలా ఉందో ఒకసారి చెక్ చేయండి. ఫ్రెండ్స్ దీని పవర్ అయితే చాలా బాగుంది అండ్ ఇది కేక్స్ ప్రిపేర్ చేసుకోవడానికి, పిండి మిక్స్ చేసుకోవడానికి యూజ్ అవుతుంది. డిస్క్రిప్షన్లో లింక్ ఇచ్చాను, ఒకసారి చెక్ చేయండి. ఇది నేను ఫ్లిప్కార్ట్లో పర్చేజ్ చేశాను. అండ్ ఈ వీడియోకి అయితే ఇంతే ఫ్రెండ్స్. ఇంకెవరైనా సబ్స్క్రైబ్ చేసుకోకపోతే సబ్స్క్రైబ్ చేసుకోండి అండ్ బెల్ ఐకాన్ ఆన్లో పెట్టుకొని నేను నెక్స్ట్ వీడియో పెట్టినప్పుడు నోటిఫికేషన్ వస్తుంది. అండ్ థ్యాంక్ యూ ఫర్ వాచింగ్.